చెప్పారు. ఏమనంటే ముఖ్యంగా దళితులకు సంబంధించిన కుటుంబాలలో ఎంత అవునన్నా కాదన్నా కొంత వెనుకబడి ఉంటారు. వాళ్ళందరికీ కూడా ట్రైనింగ్ ఇచ్చి కార్పొరేషన్ నుండి కుటుంబంలో ఒక ఆధారంలో ఉంటుంది మిషన్స్ ఇవ్వమని చెప్పారు. నేను అనుకుంటా మన జిల్లాలో ఒక 500 మందికి ఇప్పటికే ట్రైనింగ్ ఇచ్చి మిషన్స్ ఇస్తున్నాం. మొన్న మధ్య కంప్యూటర్లో కూడా ఇచ్చున్నాము. అట్లాగే మిషన్స్ అని కూడా ఇవ్వడం జరుగుతుంది. తొందరలోనే ఒక జల్పల్లి మున్సిపాలిటీలోనే మళ్ళీ ఇంకా కొన్ని మిషన్స్ పెట్టమని చెప్పాను, అవి కూడా ఇస్తాం. వాటన్నిటితో పాటు నా రిక్వెస్ట్ ఏంటంటే మీరు మాత్రం మీ పిల్లల్ని ఖచ్చితంగా చదివించుకోండి. తర్వాత ఇంకొక రిక్వెస్ట్ ఏంటంటే ఖచ్చితంగా మీ ఇంట్లో జాగ్రత్త ఒక చిన్న చెట్టు అయితే పెట్టుకోండి ఇంటి ముందు. ఖచ్చితంగా మనం కాపాడుతుంది. ఇదే కాకుండా సీఎం గారు ఇంకో మాట ఏం చెప్పారు, దళిత బంధు లాంటి కార్యక్రమాలు తీసుకొచ్చారు. దేశం లెక్కలేని విధంగా మన దగ్గర దళిత సోదరులకి కుటుంబానికి 10 లక్షలు ఇస్తున్నారు. ఏమంటారంటే సీఎం గారు ఒకసారి ఎవరు అవునన్నా కాదన్నా గ్రామాలలో దళితులు ఎంతవాళ్ళు ఉంటారు, ఖచ్చితంగా మనం పైకి రావాలంటే 1-2 లక్షలు ఇస్తే కాదు, 10 లక్షలు గ్రాంట్ లాగా బ్యాంకుకి సంబంధం లేకుండా ఏమి సంబంధం లేకుండా 10 లక్షలు ఇవ్వాలని ఇప్పుడు ఈ మధ్య కొంతమంది శాంక్షన్ ఇస్తున్నాం. తొందరలో మన దగ్గర కూడా ఎక్కడెక్కడ దళితులు ఉన్నారో అక్కడంతా కూడా కొంతమందికి ఇవ్వడం జరుగుతుంది.